มีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ เจริญปอน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 1 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 3 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ 1 มีนาคม 2564 เวลาตี 5:12 นาที มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี ขอบคุณอนุโมทนาบุญตี้ 89.50 บ้านทุ่งเรดิโอ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก เวียงป่าเป้าเรดิโอ 90.0 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม วัดบุพารามแม่แจ่ม 103.75 วิทยุชุมชนคนเมืองลี้ เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒนา วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 น่านฟ้าเรดิโอ 101.75 วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 แล้วก็ตี้วิทยุชุมชนคนต้นน้ำ วิทยุชุมชนคนต้นน้ำ FM 104.75 ตั้งอยู่ตี้บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย บ่เต้าแต่นั้นก็ตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็สุดท้ายตี้ล้านนาเรดิโอ 95.75 ของดีเจอ้อย ตั้งแต่เวลาตี 5 เป๋นต้นไป อนุโมทนา มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ศรัทธาญาติโยมท่านสาธุชนตังหลาย พระอริยสงฆ์สาวกตังหลาย เปิ้นหันขันธ์ห้า ขันธ์ห้าก็คือรูป เวทนา สัญญา สังขาร วิญญาณ ตี้เป๋นอดีต ปัจจุบัน อนาคต ตึงภายในภายนอก ตึงหยาบ ตึงละเอียด ตึงเลว ตึงประณีต ทั้งตี้อยู่ใก้อยู่ไก๋ เปิ้นหันด้วยปัญญาอันจอบต๋ามความเป๋นจริงว่า อันนี้บ่ใจ้ของเฮา อันนั้นบ่ใจ้ของเฮา อันนั้นบ่ใจ้ตั๋วต๋น เมื่อคนฮู้หันอย่างอี้แล้ว บางทีก็จะบ่ได้ไปยึดมั่นถือมั่นถือตั๋วอวดดี ว่าตั๋วเองจะอยู่อย่างนิรันดร์ จะอยู่อย่างเป๋นอมตะ ความจริงแล้วบ่ใจ้อย่างนั้น ทุกสิ่งอย่างมีก๋านเปลี่ยนแปลง ศรัทธาญาติโยมตังหลาย ก๋านแสวงหาปัญญาความฮู้แจ้งหันจริงในสรรพสิ่งตังหลาย เป๋นสิ่งตี้น่าเซาะหานักตี้สุด เพราะจะเยียะหื้อเฮาเป๋นผู้ตี้สมบูรณ์ด้วยบุญบารมี รูปก๋ายตี้เฮาถือกำเนิดเป๋นมนุษย์นี่ จะเยียะหื้อเฮาสามารถเซาะแสวงหาความฮู้แจ้งหันจริง แสวงหาก๋านสร้างบุญบารมีได้ดีตี้สุด ก๋ายมนุษย์เนี่ยสามารถบำเพ็ญเพียร เอามาหื้อตาน เอามาฮักษาศีล เอามาเจริญภาวนา ก็ดีกว่าก๋ายอย่างอื่น ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก๋านแสวงหาปัญญาความฮู้ในโลกนี้ก็มีนักมากมายหลายแขนง แต่ส่วนใหญ่ก็จะเป๋นปัญญาความฮู้เปื้อก๋านประกอบอาชีพ เปื้อก๋านแสวงหาทรัพย์ภายนอก ปัจจุบันนี้ก็ยังบ่มีมหาวิทยาลัยตี้ไหนในโลก ตี้จะหื้อปัญญาความฮู้เปื้อความหลุดป๊น หลุดป๊นจากกิเลส เปื้อหื้อได้ทรัพย์อันประเสริฐ ทรัพย์ภายในเหมือนอย่างพระพุทธศาสนา เมื่อผู้มีบุญได้มาศึกษาหาความฮู้ในพุทธศาสนา จ๋นเกิดปัญญาอันบริสุทธิ์ เข้าเถิงพระรัตนตรัย ได้บรรลุเป๋นอริยบุคคลแล้ว ก็จะฮู้แจ้งหันจริงว่า ขันธ์ห้า คือร่างก๋ายของเฮาเนี่ยมันบ่เตี้ยง มันเป๋นตุ๊กข์ เป๋นอนัตตา ยังบ่ใจ้ตั๋วต๋นของเฮาตี้แต๊เตื้อ เป๋นเพียงอัตภาพร่างก๋าย ตี้เฮาอาศัยเปิ้นอยู่ชั่วคราว เปื้อเอาไว้ใจ๊ในก๋านสร้างบารมี ในก๋านตี้จะทำพระนิพพานหื้อแจ้ง ส่วนตั๋วต๋นตี้แต๊ของเฮานั้น ญาติโยมตังหลาย คือเฮาจะต้องเข้าใจ๋ประพฤติปฏิบัติ ว่าทุกสิ่งอย่างนั้น มีความเปลี่ยนแปลงไปเป๋นธรรมดา ก๋านตี้คนเฮาผู้มีปัญญาฮู้แจ้งแต๊ๆ เนี่ย ใผก็อยากเข้าใก้เปื้อไปขอความฮู้ เปื้อไปถามข้อสงสัย อย่างเรื่องของโพธิสัตว์ตี้ได้อู้ได้เล่าหื้อญาติโยม เป๋นผู้ตี้มีปัญญาตี้ใผก็ใค่เข้าหา ไปถามปัญหาหื้อขจัดความสงสัย โดยฝากหื้อนายคามณิจันทร์ไปถามพระองค์ จากความเดิมในต๋อนตี้แล้ว นายคามณิจันทร์นี่ เดินทางจ๋นอิดจ๋นเหนื่อย ก็หวังว่าจะฆ่าตั๋วเก่าหื้อต๋าย ไปโดดหน้าผา โดดหน้าผา ซ้ำไปตกใส่คนเฒ่า คนเฒ่าก่ำลังนั่งสานสาดอยู่ตังลุ่ม ไปเถ่งใส่เปิ้นต๋ายเหีย เออ นั่น โดนแหมคดี หลายท่านตี้ฟังเมื่อศุกร์แล้วนี่คงปอจะจ๋ำได้ ก็มาทบทวนวันนี้แถมกำ อันนี้ก็เดินทางไปก็ไปเถิงจอมปลวก ปบใส่งูตั๋วนึ่งตี้อู้ภาษาคนได้ งูนี่ก็ฝากกำถาม หื้อไปถามพญาเจ้าเมืองโพธิสัตว์ เพราะว่าได้ยินจื้อเสียงกิตติศัพท์ ความฉลาดปราดเปรื่องของพญาเจ้าเมืองโพธิสัตว์เนี่ย โอ้ เปิ้นมีความฉลาด บ่ใจ้จะฮู้จักกั๋นเฉพาะในหมู่มนุษย์นะ แม้แต่ผู้ตี้มีก๋ายละเอียด หรือว่าผู้ตี้อยู่ในภพภูมิของเดรัจฉานก็ฮู้ ฉะนั้นก็เลยมีกำถามเหตุก๋ารณ์ต่างๆ ตี้น่าสนใจ๋ เมื่อนายคามณิจันทร์อันเป๋นโจทก์ตึงสี่คนพักหายเหนื่อยแล้ว เกียมตั๋วจะออกเดินทางกั๋นต่อไป ก็เดินทางโดยตางลัด ลัดเลาะไปต๋ามแนวป่า ในระหว่างตางนั้น ก็ได้ปบใส่เนื้อตั๋วนึ่ง กำว่าเนื้อในอรรถกถาในเรื่องราวนี้ก็คงจะเหมือนเป๋นกวางเป๋นฟานน่ะนะ ศรัทธาญาติโยม ก็คือกวางตั๋วนึ่งอะ เดินทางผ่านมา กวางตั๋วนั้นหันใส่เขาแล้ว ก็เลยเตียวเข้าไปหาสนทนาตวย อันนี้เป๋นเรื่องตี้น่าสนใจ๋ ในกระแสความเมตต๋าของเขา และก็ความเป๋นผู้ตี้มีจิตใจ๋ดีงาม ก็เยียะหื้อสัตว์ตังหลายบ่มีความหวาดระแวง แล้วก็บ่มีความกั๋วภัยต่อมนุษย์ กวางตั๋วนั้นก็ได้ฝากกำถาม หื้อไปถามพญาเจ้าเมืองแถมตวยว่า เหตุใดข้าพเจ้าเถิงชอบ แล้วก็เล็มหญ้าอยู่เฉพาะปื๊นเก๊าไม้แห่งนี้เพียงตี้เดียวเต้าอั้น ข้าพเจ้าบ่อยากจะไปหากิ๋นตี้อื่น ขอหื้อต้านจ้วยไปถามพญาเจ้าเมืองหื้อกำ ถ้าพระองค์ตรัสตอบมาอย่างใด ขอหื้อเอากำตอบนั้นมาบอกกำเน่อ เสร็จแล้วนายคามณิจันทร์ก็ฮับกำถาม เดินทางต่อไป เดินทางไป เดินทางไป ไปสักระยะนึ่ง ก็มีนกกระทาแหมตั๋ว นกกระทาตั๋วนี้ก็มาจับอยู่ตี้จอมปลวกสูงนะ แล้วก็เอ่ยเป๋นกำอู้เป๋นภาษามนุษย์กับนายคามณิจันทร์ว่า ขอหื้อต้านไปถามปัญหากับพระราชากำ ถามว่าเพราะเหตุใดตั๋วข้าพเจ้าเถิงต้องมาเฝ้าอยู่ตี้นี่ เป๋นจาใดเถิงออกจากจอมปลวกนี้บ่ได้ ถ้าพระองค์ตอบอย่างใดก็หื้อปิ๊กมาบอกตวยเน่อ เขาก็ฮับกำนกกระทาแหม เดินทางไปแถม เป้าหมายก็คือหื้อไปเถิงเมืองปาราณสี จวบจ๋นมาเถิงต้นไม้ใหญ่ต้นนึ่ง โอ้ ต้นไม้ใหญ่นี่สูง ศรัทธาญาติโยม แต่ก่อนก็เกยมีคนมาบวงสรวงกั๋นนะ ทำหื้อหมู่เตวดาตี้อาศัยก็ได้ฮับเครื่องบวงสรวง รุกขเตวดาต๋นนึ่ง ตี้สิงสถิตเอาต้นไม้นี้เป๋นวิมาน รุกขเตวดานี่ก็มาแถลงตั๋วปรากฏก๋ายต่อหน้านายคมณีจันทร์ แล้วก็ถามว่า เดี๋ยวนี้จะไปเมืองปาราณสีกา แม่นแล้ว โอ้ ถ้าต้านเข้าไปเมืองนะ ขอหื้อไปถามพญาเจ้าเมืองหื้อกำเน่อว่า ถามว่าจาใด ถามว่าเหตุใดข้าพเจ้าเถิงบ่ได้ฮับเครื่องสักการะ ใผก็บ่เอามาบวงสรวงเหมือนแต่ก่อนนะ ถ้าพระองค์ฮับสั่งมาอย่างใดก็ขอหื้อนำกำตอบนั้นมาบอก จักเป๋นพระคุณอย่างยิ่ง นี่เหรอ เขาก็ฮับกำของรุกขเตวดา ก็เดินทางต่อไปแถม โอ้ มีหลายกำถามมาญาติโยมนะ ชวนติดต๋ามเนาะ รอฟังกั๋นแถมเน่อ เนาะ วันพฤหัสวันศุกร์หน้านี่ ตี 5 เถิง 6 โมง แต่วันนี้จะเอาจบต๋อนนี้ หื้อจบต๋อนนี้ บ่จบง่ายเน่อ ญาติโยมนะ นะ จ๋นมาเถิงสระน้ำแห่งนึ่ง ตี้สระน้ำนั้นก็เป๋นตี้อยู่ของพญานาค พญานาคนี่ฮู้ข่าวว่านายคมณีจันทร์นี่จะไปเข้าเฝ้าพญาเจ้าเมืองตี้เมืองหลวง พญานาคนี่ก็แถลงตั๋วเป๋นมานพหนุ่ม แถลงก๋าย แล้วก็อู้กับเขาว่า เฮาเป๋นพญานาค อยู่ในสระน้ำเนี่ย เฮาใค่ฝากกำถามนะ ไปถามพญาเจ้าเมืองปาราณสีว่า เป๋นจาใด ในสระน้ำนี่เถิงบ่ใสเหมือนแต่ก่อน แต่ก่อนนี่ใสดี บ่าเดี่ยวนี้บ่ใค่ใสแล้ว ขอเอากำถามเนี่ย ไปถามพญาเจ้าเมืองหื้อกำ นะ พระองค์ตอบมาอย่างใดก็ปิ๊กมาบอกหื้อเฮากำเน่อ อี้ลอ พญานาคฝากหำเมาะ เขาก็ฮับกำพญานาค เดินทางต่อไปแถม มาจ๋นเถิงบริเวณใก้จะเถิงเมืองละ ก็เป๋นตี้อยู่ของพราหมณ์มานพตังหลาย พราหมณ์หนุ่มก็ได้ฝากกำถามหื้อไปถามพญาเจ้าเมืองว่า โอ้ จะไปในเมืองกา แม่นแล้ว บ่าเดี่ยวนี้จะไปในเมืองก็ขอฝากกำถามกำเน่อ ถามว่าเหตุใดหมู่เฮาเถิงเฮียนมนต์บ่ได้ดีเหมือนแต่ก่อน แต่ก่อนนี่พญาหม้อ เอ๊ะ บ่าเดี่ยวนี้เฮียนอะหยังก็บ่ใค่จ๋ำ หยังมาปึก เฮียนบ่ได้ดี ไปถามพญาเจ้าเมืองหื้อกำ ถ้าเปิ้นตอบอย่างใด ปิ๊กมาบอกหื้อหมู่เฮากำเน่อ อันนี้เป๋นหมู่บ้านของพราหมณ์เนาะ เขาก็ฮับกำของพราหมณ์ตังหลาย ก็เข้าไปในเมืองพร้อมกับโจทก์ตึงสี่คน ตั๋วเขานี่ตกเป๋นจ๋ำเลยลูเนาะ จ๋นกระทั่งเดินทางมาเถิงตี้บริเวณศาล เปิ้นฮ้องโฮงวินิจฉัยคดี ก็เหมือนศาลอย่างเฮานี่นะ ในขณะนั้น พญาเจ้าเมืองโพธิสัตว์เจ้า พระองค์ประทับนั่งราชบัลลังก์ปอดี เตรียมตี้จะวินิจฉัยคดี บ่ากองโจทก์ตึงสี่นำตั๋วนายคมณีจันทร์เข้าเฝ้า พญาเจ้าเมืองก็จ๋ำได้ว่า เออ เขาคนนี้เกยเป๋นอำมาตย์ผู้ซื่อสัตย์ ตี้มีความจงรักภักดีต่อราชวงศ์ ตั้งแต่สมัยพระบิดามีพระชนม์อยู่ เขาได้จ้วยสนองราชโองการ เป๋นผู้มีคุณต่อแผ่นดิน พระองค์ก็เลยอู้ปราศรัย อู้จ๋ากับนายคมณีจันทร์ด้วยความคิดถึงว่า ท่านอำมาตย์ ท่านอำมาตย์คมณีจันทร์ หายหน้าหายต๋าไปไหนเมิน สบายดีอยู่กา คำมณีจันทร์ก็กราบทูลพญาเจ้าเมืองว่า โอ้ ข้าพระบาทนี่เฒ่านักแก่แล้ว เฒ่าแก่นักแล นักแก่แล้ว ฮับราชก๋านในรัชกาลก่อนน่ะ สมัยพระบิดาของพระองค์แล้ว อันนี้ก็กึ๊ดว่าตั๋วเองควรจะเกษียณ ก็เลยหนีออกจากเมืองไป บั้นปลายชีวิตหวังจะใจ๊ชีวิตหื้อราบเรียบ แบบปุถุชนคนธรรมดา อยู่บ้านนอกบ้านนาเนี่ย หื้อมีชีวิตอยู่ต๋ามอัตภาพ ก็อยู่ดีสบายอยู่พระเจ้าข้า นี่เนาะ ขอพระองค์มีความเกษมสำราญ มีพระชนม์ยิ่งยืนนานพระเจ้าข้า นี่ อันนี้พญาเจ้าเมืองโพธิสัตว์เจ้าก็ว่า อัน แล้วต้านมานี่ นี่มีธุระอะหยังนี่ มีธุระอันใด นายคำมณีจันทร์ก็กราบทูลว่า บ่าเดี่ยวนี้ข้าพระองค์ตกเป๋นจำเลย ถูกกล่าวหาเป๋นคดีความว่าไปขโมยงัว บ่าเดี่ยวนี้โจทก์ก็เอาตั๋วข้าพระองค์มาพิจารณาคดีความพระเจ้าข้า โพธิสัตว์เจ้าเปิ้นก็ฮู้ดีว่า เรื่องนี้เป๋นไปบ่ได้ เพราะนายคำมณีจันทร์นี่เป๋นผู้มีคุณธรรม เป๋นผู้มีศีลมีธรรมหรอก จะล่วงละเมิดบ่ได้หรอก นะ แล้วจะไปประพฤติตนเป๋นคนขี้ลักขี้ขโมยนี่ โอ้ เป๋นไปบ่ได้เด็ดขาด ฉะนั้นเรื่องงัวหายนี่ เขาจะต้องโดนใส่ร้ายปรักปรำแน่นอน พญาเจ้าเมืองก็เลยถามว่า แล้วไหนโจทก์ ตี้มาโจทก์มากล่าวหาว่าต้านเป๋นจำเลย มีคดีความนี่มีไหน นี่นะ นายคำมณีจันทร์ก็จี๊ไปตี้เจ้าของงัวว่า อันนี้พระเจ้าข้า คนนี้พระเจ้าข้า พญาเจ้าเมืองก็ถามว่า เจ้าว่าบุรุษผู้นี้เป๋นผู้ลักขโมยงัวของเจ้าไปอย่างนั้นกา นะ เจ้าของงัวก็ว่า จริง เป๋นความจริงพระเจ้าข้า พญาเจ้าเมืองก็ถามนายคำมณีจันทร์ว่า อ่ะ แล้วความจริงเป๋นอย่างใด หื้อเล่ามาลอ เล่ามาลอ นี่นะ ต้านจงเล่ามา เขาก็เล่าเรื่องราวตึงหมดตึงมวลต๋ามความเป๋นจริง ตั้งแต่ไปยืมงัวเปิ้น แล้วก็เอามาส่งคืน ตึงวันตึงวันก็บอกหื้อ บ่ใจ้ว่ายืมไปเมิน วันต่อวัน มาเถิงวันนั้นหันเปิ้นนั่งกิ๋นข้าว ก็เก๋งใจ๋เปิ้น กั๋วเปิ้นฮ้องไปกิ๋น ก็เลยเอางัวไปมัดไว้ตี้เก่าหั้นนะ แต่บ่ได้เอิ้นบอกเจ้าของ บ่ได้บอกว่าเอางัวมาคืนแล้ว เพราะหันว่าเปิ้นก่ำลังรับประทานอาหาร เปิ้นก่ำลังจะทานข้าวกิ๋นข้าวเนี่ย นะ แล้วก็เจ้าของก็หันตวยนะ หันว่าจูงงัวเข้าบ้านไปแล้ว หันแล้วตวย แต่บ่าเดี่ยวนี้งัวหายไป หายไปก็หายไปเมื่อคืน บ่ฮู้ว่าใผลักงัวไปพระเจ้าข้า พญาเจ้าเมืองก็พิจารณา อ๋อ อันนี้ โจทก์นี่คุกคามจำเลยลูนี่ โอ้ บ่ใจ้ขโมยแต๊เน่อนี่นะ นี่ลอ พญาเจ้าเมืองก็ตัดสินพิพากษา ว่านายคำมณีจันทร์นี่ เป๋นผู้เจริญ นี่ลอ เพราะต้านได้คืนงัว แต่ว่าบ่ได้บอกเจ้าของงัว ก็มีฐานความผิดตี้บ่ได้บอกได้กล่าว หื้อต้านชดใช้ก้างัวหื้อเขาไปเหียเน่อ เอามาคืนแล้วบ่บอกหื้อเปิ้นดอก แต่ต้านบ่ได้เป๋นคนขโมยนะ มีความบริสุทธิ์ บ่ได้ลัก แต่เอามาคืนแล้วบ่บอก ก็ใจ๊ก้างัวเปิ้นไปเสีย แล้วเจ้าของงัวนี่ก็มีความผิด ความผิดอะหยัง ความผิดตี้ไปใส่ความเท็จ ใส่โต้ษปรักปรำ หื้อเปิ้นเป๋นคนผิด ทั้งๆ ตี้หันอยู่ หันอยู่ว่าเปิ้นจูงงัวเข้าบ้านมาแล้ว แต่งัวนั้นมันหายเมื่อคืน แต่โจทก์แกล้งเป๋นบ่ฮู้เรื่อง บ่ฮู้บ่หัน ฉะนั้น เมื่อบ่ฮู้บ่หันก็ขอหื้อบ่ฮู้บ่หันเน่อ เอ้า ทหาร พระเจ้าข้า จกแก่นต๋าออก จกแก่นต๋าเจ้าของงัวออกตึงสองเลย นี่เนาะ แล้วก็เอาทรัพย์มา 12 ตำลึง มาจ่ายก้างัวหื้อเขา เจ้าของงัวบ่คอกบ่กองได้ฟังกำพญาเจ้าเมืองตัดสินอย่างอั้น สั่นยงยงยง ปะโต้ ญาติโยมตังหลาย ก้มลงไปกราบเท้าของนายคมณีจันทร์ เอาละ กลับตาลปัตร ของปาเปิ้นมาลูเนาะ โจทก์ก๋ายเป๋นจำเลยไปแล้ว โอ้ ขอโต้ษต้าน ขอโต้ษต้านวะ ขอต้านเป๋นตี้เปิ้งข้าพเจ้า เอ้ยเหรอ อ้อนวอนพญาเจ้าเมืองว่า จะไปควักแก่นต๋าข้าออกเน่อ เอ้ยเหรอ ตี้ว่าข้าบ่ฮู้บ่หัน ข้าก็หันนั่นนะ ว่าต้านเอาจูงงัวมา เอ้ยเหรอ ปิ้นกำแหมละ เรื่องงัวหายนั้นข้าบ่เอาโต้ษหยังแล้ว เอ้ยเหรอ แล้วต้านก็บ่ต้องไปชดใช้ค่าเสียหายหยังอย่างใดอะเน่อ เอ้ยเหรอ ขอพญาเจ้าเมืองจะไปควักแก่นต๋าข้าออก อี้นะ นายคมณีจันทร์ก็อินดูเจ้าของงัว ก็เลยกราบทูลขอประทานอภัยโทษหื้อแก่เขา ซึ่งเจตนาพญาเจ้าเมืองโพธิสัตว์เจ้าก็บ่ใจ้จะไปควักแก่นต๋าแต๊ เพียงแต่หื้อเขาได้สารภาพความจริงเต้าอั้น มีเจตนาเปื้อจะสั่งสอนเจ้าของงัวตี้ขี้โลภ หวังใค่ได้ก้าปรับก้าไหม ใส่โต้ษเปิ้นนี่ พญาเจ้าเมืองบ่กึ๊ดตี้จะประทุษร้ายใผ พระองค์ก็เลยอนุโลมต๋ามกำขอร้องของนายคมณีจันทร์ ซึ่งเดิมมีต๋ำแหน่งเป๋นเถิงอำมาตย์ประจ๋ำราชสำนัก เพราะพระองค์ยังบ่ได้ปลดเขาออกจากต๋ำแหน่งเตื้อนะ ก็ฟังกำทัดทานของนายคมณีจันทร์ ในฐานะตี้เป๋นเจ้าหน้าตี้ของแผ่นดิน เมื่อเจ้าของงัวดีใจ๋ ตั๋วเก่าก็บ่ได้โดนควักแก่นต๋าออกก็ดีใจ๋ เตียวออกไปยิ้มเหรอ โอ้ ญาติโยมตังหลาย เกือบจะได้ควักแก่นต๋าออก เอา ต่อไปคดีตี้สอง ลำดับโจทก์คนตี้สองนี่ก็มากราบทูลว่า อันขอเดชะ อี้เหรอ บุรุษผู้นี้แหละ เยียะหื้อภรรยาของข้าพระองค์แท้งลูก ไปบุบไปตี๋ภรรยาข้าพระองค์ ถ้าจะอยากกิ๋นข้าว อยากกิ๋นข้าวแล้วก็ภรรยาข้าพระองค์ไปเอาข้าวในยุ้งฉาง ไปเอาข้าวในหลงข้าวก็คงบ่ตันใจ๋เขา เขาบุบตี๋ภรรยาของข้าพระองค์จ๋นแท้งลูกพระเจ้าข้า อี้เหรอ โจทก์คนตี้สองว่าอี้ โพธิสัตว์เจ้าอันเป๋นพญาเจ้าเมืองได้ฟังกำฟ้องอย่างอั้นเนาะ พระองค์ก็ตัดสินอย่างใด ญาติโยมตังหลาย จะตัดสินอย่างใด เฮาก็ก้อยไปฟังกั๋นแถมใหม่เนาะ ชวนติดต๋าม ผ่อเวลาแล้วมันจ๋ำกัดอะ ญาติโยม จะเล่าต่อไปก็ เวลาจ๋ำกัด เพราะบ่าเดี่ยวนี้ตี 5 จะ 40 แล้วนี่ คดีความตี้สองจะตัดสินจะใด ก็อดใจ๋รอเอาเนาะ ญาติโยมเนาะ อดใจ๋รอ ไปฟังกั๋น ไปฟังกั๋นในวันพัด เวลาตี 5 เถิง 6 โมง แล้วก็วันศุกร์เนาะ 2 วันนี่คงจะครบถ้วนกระบวนความเรื่องคดีความนี่นะ ญาติโยมตังหลาย ถ้าเฮาพิจารณาหื้อดีเนี่ยนะ ผู้ตี้มีปัญญาตี้บริสุทธิ์ แล้วผู้ตี้มีใจ๋ ใจ๋เปิ้นดีเบิกบานมีสติเนี่ย มาจ้วยกั๋นแก้ปัญหา ก็จะมีพลังมหาศาล ปัญหาตี้เฮาจะต้องเฮ่งแก้ไข ก็คือเกี่ยวกับเรื่องของความตุ๊กข์ของมนุษย์เป๋นเรื่องหลัก ก๋านแก้ปัญหาตี้ใหญ่ในระดับโพ ภพระดับภูมินี่นะ เฮาจะเยียะลำพังบ่ได้ จะต้องจ้วยกั๋น จ้วยกั๋นประพฤติปฏิบัติ ขจัดปัดเป่า อย่างน้อยก็ปฏิบัติตั๋วเองเฮาก่อนนะ ศรัทธาญาติโยม ปฏิบัติตั๋วญาติโยมเองก็คือ อย่างเฮาต้านตังหลาย ประพฤติปฏิบัติกั๋นตึงวันตึงวันนี่ก่ะ เจ๊ามาก็หมั่นอาบน้ำฟังธรรม ไหว้พระ สวดมนต์ ปฏิบัติไป กลั่นจิตกลั่นใจ๋ของเฮาหื้อดี ปฏิบัติตั๋วเองหื้อเต๋มตี้ ใจ๊เวลาตี้เหลืออยู่เนี่ยนะ แข่งกับเวลาตี้มันไปตังหน้าอยู่ติ๊กๆ เนี่ย 1 มีนาละ เดือนมีนาคมนี่มีอยู่ 31 วัน เผลอแป๊บเดียวบ่ดาย ปี๋ 64 เนี่ย ผ่านไปแล้ว 2 เดือนผ่านไป ไปปิ๊กมาแหมซ้ำแล้ว ญาติโยม มกรา กุมภา 64 นี่บ่มีแหมแล้ว ปี๋หน้าก็เป๋น 65 แล้วนะ เอ้า ปัจจุบันดีที่สุด อยู่กับปัจจุบันดีที่สุดนะ ญาติโยมต้านสาธุชน เอ้า ก็ตี 5 กับ 40 นาที แจ้งข่าวสารงานบุญเหียสักเล็กน้อยเนาะ ข่าวสารงานบุญแรกก็เปิ้นเริ่มตั้งแต่ตะวาแล้ว สำหรับงานบำเพ็ญกุศล พระราชทานเพลิงศพพระครูวิโรจน์ผดุงศาสตร์ อดีตเจ้าอาวาสวัดแม่ปาน ตั้งศพบำเพ็ญกุศล ณ ตี้วัดแม่ปาน ตำบลจังเคิ่ง อำเภอแม่แจ่ม ตะวาเปิ้นก็เอาสรีระร่างของท่านพระครูลงนอนปราสาทนกหัสดีลิงค์ บำเพ็ญกุศลตั้งแต่คืนนี้เป๋นต้นไป วันตี้ 4 มีนาคมเปิ้นจะพระราชทานเพลิงศพเน่อ อันนี้ก็ประชาสัมพันธ์ งานต่อไปก็ตังเวียงป่าเป้าเนาะ ตังคณะสงฆ์ ส่วนราชการ กำนันผู้ใหญ่บ้าน ศรัทธาประชาชนอำเภอเวียงป่าเป้า เปิ้นจะจัดปฏิบัติธรรมเข้ากรรม ณ ตี้ว่าก๋านอำเภอเวียงป่าเป้า จ๋ำนวนตั้งแต่วันนี้เปิ้นก็เริ่มเนาะ เริ่มเกียมครอบเกียมครัวอะหยังกั๋นละนะ ศรัทธาญาติโยม เปิ้นจะเข้ากรรมกั๋น ตี้ว่าก๋านอำเภอเวียงป่าเป้า ก็ญาติโยมอยู่ใก้อยู่ฮิมก็ไปร่วมกิจกรรมกั๋นนะ ก๋านทำเปิ้นก็ 3 คืน 4 วัน เริ่มก็คืนวันตี้ 2 คืนวันตี้ 2 ก็คือวันพูก อาตมาเขาก็จะไปคืนวันตี้ 3 มีนา ก็มีท่านพระครูสุเมธธรรมเสวีวัดม่อนฤๅษี ท่านพระครูสถิตสารคุณวัดหนองผาขาว ท่านพระครูวรธรรมนาถวัดหนองเหียง ท่านอาจารย์วรรณชัยวัดพุทธศรีคีรี ท่านพระครูกัลยาณปราโมทย์วัดม่อนห้วยแก้ว แล้วก็อาตมา พระครูอภิวัฒนวิกรมก็จะเดินทางไปเนาะ ก็ออกสักบ่าย 3 บ่าย 3 ไปเถิงปู๊นประมาณ 5 โมงป๋าย 6 โมงอ่ะ อาบน้ำลุกวัดไปเลย 6 โมงก็ไปร่วมทำวัตรเย็นตวยเปิ้น สวดมนต์เจริญพุทธมนต์ตวยเปิ้น 2 ทุ่มก็บรรยายเนาะ หกต๋น ต๋นไหน 10 นาทีก็ปอเดียชั่วโมง ถ้าไปคนเดียวนี่เอายัง เอายังกั๋นเน่อ ไปหลายต๋นนี่ม่วนหน้อย ก็เป๋นก๋านเผยแผ่ธรรม แล้วก็ไปหื้อก๋ำลังใจ๋ศรัทธาญาติโยมเขาเนาะ ขอเจริญปอนญาติโยมอยู่ใก้อยู่ฮิม เปิ้นจะเริ่มใส่บาตรกั๋นก็วันพูกเมื่อเจ๊า วันตี้ 2 แล้วก็ฟังธรรมเมื่อค่ำ ญาติโยมก็ขอเจริญปอนเน่อ ตี้ว่าก๋านอำเภอเวียงป่าเป้า เข้ากรรมปฏิบัติธรรม เปิ้นก็แป๋งตูบแป๋งซุ้มเลยนะ ครูบาอาจ๋ารย์ไปนอน เมื่อค่ำเมื่อคืนก็ฟังเทศน์ฟังธรรมกั๋นเน่อ อันนี้ก็แจ้งประชาสัมพันธ์ไปนะ ต่อไปก็ อันนี้เป๋นงานบำเพ็ญกุศลปัญญาสมวาน ปัญญาสมวานคือครบ 50 วัน ก๋านมรณภาพของหลวงปู่พระครูพินิจสารธรรม หรือว่าครูบาพันธ์ พรหมเสโน อายุ 94 พรรษา 73 อดีตเจ้าอาวาสวัดพระพุทธบาทห้วยต้ม ก๋ำหนดในวันอาทิตย์ตี้ 21 มีนาคม 2564 ตี้วัดพระพุทธบาทห้วยต้มเนาะ ศรัทธาญาติโยม วันตี้ 21 มีนาคม บ่าเดี่ยวนี้ตางสถานีวิทยุเมืองลี้ก็ได้ยินแล้วเนาะ ง่อมไปเมินนี่ ญาติโยมตังหลาย เอา ปอสมควรแก่เวลา ต่อไปนี้ ญาติโยม ใผจะอู้จะจ๋าจะสนทนาก็ขอเจริญปอนตี้หมายเลข 0998366322 เหลือเวลาแถม 15 นาที ตี้จะได้อยู่ตวยกั๋นนี้ ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา แจ้งผลก๋านฮับฟังกา สนทนากา ถามปัญหากาก็ได้ ถ้าตอบในเวลาได้ ในเวลาได้ก็จะตอบในเวลา ถ้าตอบในเวลาบ่ได้ก็ติดไว้ กำถามของป้อบุญธรรมนี่ก็จัดดีเนาะ เอานี่ นี่จะไปยกไปอู้กั๋นตี้ปู๊นน่ะ เข้ากรรมเวียงป่าเป้าวันพูกวันฮือ กำถามของป้อบุญธรรมนี่เข้าท่าดีเหมือนกั๋น แต่เวลาจ๋ำกัดเนาะ เวลาตอบมีจ๋ำกัด ก็บ่เป๋นหยัง ดีละ ตั้งใจ๋ละ ตี้เปิ้นได้ถามปัญหาเข้ามา ฮับสายก่อนเนาะ ญาติโยม 0998366322 ฟังอยู่นะครับ ป้อครู อยู่ประตู๋เจียงใหม่ อ๋อ อยู่ประตู๋เจียงใหม่แล้วเนาะ ครับ น้องเบล เจ๊าแล้ว ตี 2 แล้ว โอ้ ฟังตั้งแต่ตี 2 ตี 3 ครับ เพื่อกำลังใจ๋ครับ ใส่เข้านักๆ ครับ ไหว้สาครับ สาธุ น้องเบล เจริญปอน สายตี้สอง เจ้า ไหว้สาเจ้า จากตางใด จากหนองล่องเจ้า หนองล่อง ฟังชัดดี เจ้า ชัดเจนดีกาแม่สีทอน เจ้า ชัดเจนเจ้า แม่ ฟังตลอดเลยเจ้า แม่สีทอนเวียงหนองล่องเนาะ เจ้า ลูกเจ้าเหมือนกั๋นแต่ ก๋ำลังใจ๋นะเจ้า ตื่นเจ๊าเหมือนกั๋นเนาะ เจ้า โมทนาเน่อ เจ้า สายต่อไป เจริญปอน ติดแล้ว เจริญปอน ลุ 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 สุนนะ สุนอัน โทรแล้วโยมบ่ปิดวิทยุอะ เฮาก็ไปเมาฟังวิทยุ มันก็สุนนะ สุนอัน จะต้องปิดวิทยุเหีย แล้วก็อู้กับโทรศัพท์ 0998366322 เจริญปอน เจ้า จากตางใด เจ้า สบเตี๊ยะเจ้า อ๋อ สบเตี๊ยะ ฟังชัดเจนดีกา เจ้า ชัดเจนดีเจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า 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 โอ้ ฟังมาเจ้า เจ้า โด อันนี้ก็นั่งอยู่เนี่ย 3 ชั่วโมงป๋ายแล้วนะนี่ เจ้า โมทนา เจ้า เณรลักษณ์วันนั้นก็นั่งเมินเหมือนกั๋นเหรอ วันหยังฮะ วันนั้นเณรลักษณ์อะ วันก๋านก็ ก๋านตี้แล้วอะ เนาะ บ่าย 3 เถิง 5 โมง แล้วก็เมื่อแลงแหมเนี่ย เมื่อคืนแหมเนี่ย ปะโธ่ เมาเลยก่า 0998366322 เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู จากตี้ไหนตางใด แม่คำนวณ เรือนจำแจ้ซ้อนเจ้า แม่คำนวณแจ้ซ้อน เจ้า ฟังอยู่ ต้านได้ยินจิรนาดับเตียเจ้า อินเทอร์เน็ตมีปัญหาช่วงนี้นะ เจ้า แต่สถานีเปิ้นก็เปิดโฆษณาอยู่นะ เป๋นต๋อน เป๋นต๋อน แต่ว่า มันยังบ่ อินเทอร์เน็ต ได้ อินเทอร์เน็ตมันมีปัญหาเนาะ อ๋อ เดี๋ยวได้สีกับเมีย สถานีอื่นแทรกไปยะ อินเทอร์เน็ตขัดข้อง 104 ก็แหล่งขวายมา สถานีแต่ละตี้เปิ้นก็เปิดเอกอะ เจ้า เหมือนเมื่อเจ๊า มีแทรกไปยะ โมทนา เจ้า สุดวิสัยละเนาะ อย่างอี้นี่ เจริญปอน กราบไหว้ เจ้า จากตางใด ฟังอยู่เน่อ ฟังอยู่ตี้ไหน ตี้แจ้ห่มแม่ตาในเจ้า แจ้ห่ม เจ้า แม่ตาใน ว่าจะใดวันนี้ เจ้า ได้ฟัง ฟังบ่ตัน กดบ่ตันนะครับเจ้า ฟังบ่ตัน กดบ่ตัน เจ้า อ่ะ โมทนา เจริญปอน ครับผม กราบไหว้สา จะใดเณรลักษณ์ เออ แต่เกือบโดนควักกะต๋าเนาะ อัน เสี้ยงก้าปรับแหมกำ ไปปักปำเปิ้นโล ปักปำเปิ้นโล แต่ว่าอัน ตั้งแต่ตี้ฮู้อยู่ว่าหมูหันอยู่ บ่หัน นี่เอาควักกะต๋ามันออกอีก โอ้ บ่ได้อีก บ่ได้อีก หันแล้ว เออ หันแล้วครับอีก หันก้า หันก้าอีก ครับ เปลี่ยนเลย ต้องเจอแม่นี้ก่อนเนาะ ได้เสี้ยงสตางค์บ่ปอ ครับ เนาะ ครับ หวังอยากได้ก้าปรับก้าไหมนี่ก้า แหม แกจะกิ๋นสินบนเปิ้นหรอ เออ จะกิ๋นสินไหมเปิ้นหรอ อ้าว สาธุ ครับ จะจบอย่างใดก็ติดต๋ามฟังแหมเน่อ โอ้ ชวนติดต๋ามไปแหม เจริญปอน แกไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน หนองบัวชัยปราการเจ้า หนองบัว เจ้า ชัดเจนดีเน่อ ชัยปราการ อนุโมทนา เจริญปอน เจ้า ไหว้สาเจ้า ยายอวน ยายอวน เจ้า ฟังเน่อ ยายอวน น้องต่อและคุณประจาน เออ เดี๋ยวนี้ของลุงโดมกะ เจ้า ฟังของลุงโดมเนาะ เจ้า ของลุงโดมเจ้า โมทนาเน่อ เจ้า สาธุ อยู่ดีมีสุข เจริญปอน เจ้า กราบนมัสการท่านอาจารย์เจ้า อ้าว แม่จันกะ เจ้า แม่จันปางิ้ว เจ้า ฟังอยู่ พอจะแย่งได้กะเนาะ แน่ ติดต๋ามไว้ เจ้า ถ้าได้ฟังวิทยุก็อยู่ไก๋ก็จะเปิดโทรศัพท์ฟัง ติดต๋ามนี่วันพัดหน้า ได้รับฟังอยู่นะ ได้รับฟังอยู่ แม่ฟังได้รับตลอดเน่อ วันนั้นเล่านิทานแม่ใค่หัวตัวเอง มาราธอนกะวันนั้นเณรลักษณ์ก็ แม่แลงว่ะ แม่ตอน ดูเนาะ แม่คืน นั่งไหนนั่งหั้นแต่ดูขนาด อยู่ตี้เก่าเยียะกะ เจ้า แต่คนฟังนี่เฮาย้ายไปกู้ตี้เนาะ แม่เตียวได้หลาย ไปนอนพ่อง ไปนั่งพ่อง พ่องก็นอนฟัง พ่องก็ไปอยู่หั้น นึ่งข้าวพ่อง หยังพ่องได้หมดหรอ เจ้า เจ้า ก่ำลังนึ่งข้าวนี่ เจ้า แต่คนจัดคนอู้นี่ต้องอยู่ตี้เก่า เจ้า ได้ยินเสียงก็เดือดร้อน เจ้า โมทนา เจ้า แม่จัน แม่จันปางิ้ว เวียงป่าเป้า เอ้า เมืองลี้มีก่อ เมืองน่านมาเลย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตางใด นครเจดีย์เนี่ยเจ้า บวกห้า นครเจดีย์ เจ้า ฟังอยู่เน่อ ฟังตั้งแต่ 3 โมงมาเจ้า ฟังคลื่นไหนนี่ นครเจดีย์ 98 เจ้า อ๋อ ได้ยินชัดก่อหา ชัดเจนดีเจ้า เออ ได้ดึงเสาขึ้นก่อแม่ ขึ้นเจ้า ได้ดึงหน่อยเนาะ หน่อยเจ้า อ๋อ ดีละ ได้ยินอี้ก็ดีใจ๋แล้วเน่อ เจ้า อนุโมทนา 98.75 เนาะ เจริญปอน ขอบคุณ สายต่อไป ครับ ไหว้สาครับ ท่านอาจารย์ ป้อบุญธรรมบ้านโป่งหนอง ครับผม โป่งหนอง อ้าว คนขี้โลภนี่จึงดีแต๊เนาะ เกือบได้โดนควักแก่นต๋า มันกั๋วได้ควักต๋า แล้วเนาะ เถิงรับสารภาพไปเนาะ แต่งว่าบ่ฮู้บ่หันนี่นี่ ถ้าโดนควักต๋าได้ก็รับหัน เออ ตัวนี้เนาะ หันก้า หันก้า หันจุงงัวเข้าบ้านอยู่ เจียบไป ถ้าว่าอันนี้บ่ฮับเนาะ โอ้ เรียบร้อยเลยก่ะ โดนดิบอะเนาะ เสี้ยงก้าปรับหื้อเปิ้นแหมก่ะ ครับ ติดต๋ามนี่ แป้วันนี้อันเกินเนาะ อันไปลุ้นต๋อนแทงลูกนี่เน่อ ครับ ครับ ผัดวันผัดปู้นน่ะเนาะ เออ ตัดขว้างมาแหมเนาะ เออ เอามาหินขว้างมา ขาหักนี่นะ ครับ โอ้ จะมาตัดสินอย่างใด เฮาก็เป๋นกำกึ๊ดเหมือนกั๋นนะ จะตัดสินอย่างใดนี่ เออ เปิ้นจะตัดสินอย่างใดหา เนาะ ถ้าฟังท่าน รอฟัง รอฟัง บรรยายอื่นเนาะ รอฟังเน่อ สาธุ อันตี้อันงัวนี่ก็ตัดสินดีเหมือนกั๋นแล้วเนาะ เจริญปอน ปัญญาโพธิสัตว์อย่า เจริญปอน ไหว้ ไหว้พระเจ้า จากตี้ไหน ฟังอยู่เน่อ อยู่ตี้ไหน อยู่ดอยสะเก็ด ปะหาดอยสะเก็ด อ๋อ ดอยสะเก็ดเนาะ ดอยสะเก็ด ป่าไผ่ ฟัง 104 นี่ อุ้ย โอ้ มันใค่ติด ฝากข้อความ ฝากข้อความก็มันติดสายอื่นนะกะ มันสายมันซ่อนนะเจ้า สายซ่อนนะกะ เดี๋ยวนี้ก็ฝากข้อความจัดหลายแล้วโด ตึงวัน ตึงวันน่ะ เฮาอู้กั๋นเนี่ย ว่าต๋นใดฟังตึงวัน ดีละ อนุโมทนา สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จาก อยู่หลัง ธ.ก.ส. ลี้ แม่กองคำ หลัง ธ.ก.ส. ลี้ จื้อแม่กองคำกะ เจ้า ติดต๋ามตลอดเนาะ ก็เดี๋ยวฟังแหมชั่วโมง ก็เดี๋ยวจะเป๋นหลวงพ่อพระครูปฏิภาณธรรมทิน เจ้า วัดม่อนจอมพอเน่อ เจริญปอน ธ.ก.ส. ลี้ วะ อ้าว จากตี้ไหน ติดแล้วเน่อ เจ้า จากตางใด จากอำเภอลี้เจ้า บ้านหยังแม่ บ้านก๋างเจ้า อ๋อ บ้านก๋างเมืองลี้ ฟังชัดดีเนาะ ชัดเจนดีเจ้า บ้านก๋างก็บ้านท่านพระครูโคสิตเนี่ยเนาะ เจ้า แม่นนะเจ้า บ้านเปิ้นอยู่บ้านก๋างเมืองลี้โล เจ้า ฟังกั๋นหลายกะ ฟังกั๋นนักกั๋นหลายเนาะ เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ บ้านก๋างเมืองลี้ เมืองลี้เจ้าวะ สายตี้ 15 ได้สัก 20 ก็ดีอยู่กะ 20 ได้อยู่กะหา 5 นาที เจริญปอน กราบไหว้สาเจ้า จากตางใด อยู่เมืองแป้เจ้า โอ้ เมืองแป้ อำเภอ เจ้า อำเภอหยังแม่ อำเภอ ชุมชนคนละหน่อยเจ้า อำเภอหยัง เมืองแป้นี่ อำเภอหยัง เออ อยู่อำเภอร้องกวางเจ้า อ๋อ ร้องกวาง โอ้ ฟังเป๋นประจ๋ำเจ้า ไก๋เหมือนกั๋นนะเนี่ย ร้องกวางเมืองแป้ปู้นนี่ เจ้า ชัดเจนดีกา ชัดเจนดีเจ้า ได้โทรหากั๋นจัดเมินเนาะ เจ้า บ่ได้โทรเจ้า แต่ฟังทุกวันเจ้า ร้องกวางเมืองแป้ อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ อันนี้อันอยู่อำเภอร้องกวางเมืองแป้ เจริญปอน ครับ นมัสการครับผม เอ้า อาจ๋ารย์นิคม เออ นิพนธ์ นิพนธ์ ครับ ครับ ฟังอยู่นะครับ ครับผม ครับ นมัสการครับผม ไหว้สาครับ ดอยสะเก็ด อันนี้ เอานี่ เปิ้นเฮ่งหื้อเถิง 20 เวยๆ อาจ๋ารย์นิพนธ์ พระธาตุดอยสะเก็ด เอาแหมสี่สาย เอ้า จะได้ 20 แต่อยู่ 17 18 19 20 สี่สาย ฮับก่อน เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหนตางใด เวียงป่าเป้า บ้านห้างต่ำเจ้า อ๋อ วปป วันพูกวันฮือจะไปลืมเน่อ เออ เจ้า ไปอ้างหนาวนะ มันบ่หนาวแล้วนะ อ้างไก๋ก็ใก้หั้นเหียแต๊ อยาก เออ เจ้า มีข้ออ้างแล้วกำนี่ โมทนา เจ้า จะห้างต่ำ เจ้า คืนวันตี้ 3 ก็ไปปะกั๋น สายตี้ 18 เจริญปอน ไม่ใช่เจ้า ท่านพระครู อ้าว อันนี้บ้านบวกเมืองลี้ เจ้า บ้านบวกเมืองลี้เจ้าวะ เออ ชัดเจนเจ้า ชัดเจน เออ ยินดีเน่ออุ้ย อยู่ดีมีสุข เจ้า สายตี้ 19 เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหนตางใด ตางกัดก้อมเจ้า อ๋อ แม่บุญกา เจ้า แม่บุญ แต่ว่าไปฮ่วมตวยโยมพิสมัยเขาก็ไปอยู่กา ไป ไปเจ้า เออ ไป เน้นลักเปิ้นไปดู ผ้าป่า เจ้า วัดดอนตัน เจ้า ผ้าป่าอุโบสถ ก็ฟัง เจ้า เปิ้นถ่ายทอดวันค่ำเหมือนกั๋นนะ แต่ว่านี่ ถึงกว่า 3 ทุ่ม เออ เถิงเมื่อคืนเลยก็ดีนะกะ เจ้า อ๋อ ยินดีเนอะ เจ้า อ้าว ไหว้สา สาธุ อ้าว สายสุดท้าย เจริญปอน สาเจ้า จากตังใด ฮะ โทรจากไหน พระเจ้าบุญหน่วย ลืมไปแล้วกัน ไปจ้า ไผหา ท่าพระครู เออ เออ อันนี้ บ่ลืมกั๋นนะ ห้วยส้มป่อยกะ เจ้า อ๋อ ห้วยส้มป่อยลอ ใช่ เมื่อเจ๊าละเจ้า แม่หยังก็ ท่าพระ ท่าพระครูไปสางงาน เออ เถิงงาบุรี เออ ป้า เออ ตี้ว่าบ่ได้ไปเนาะ แม่หยังก็ เจ้า ห้วยส้มป่อยอะ แม่บัวเขียว แม่บัวเขียวเจ้า